삼국사기 온조왕본기에 따르면 주몽이 부여에서 내려와 나라를 세우니 고구려라 하였다. 주몽의 아들 비류와 온조가 남으로 가서 새 나라를 세웠다. 부여의 겨울은 잔혹했다. 하얀 눈이 대지를 덮으면 고요 속에서 모든 숨결이 멎었다. 사슴의 발자국마저 얼어붙은 강 위에서 사라지고 북쪽의 바람은 날카로운 칼처럼 사람의 살갗을 베었다. 이 혹독한 땅에서 온조는 자랐다. 그는 남달랐다. 눈빛은 서늘했고 말은 짧았으며 침묵 속에서 오래 생각하는 아이였다. 그의 피 속에는 하늘이 내린 용의 기운이 흐른다고 사람들은 속삭였다. 왜냐하면 그의 아버지는 바로 주몽, 고구려의 시조였기 때문이다. 하지만 그 혈통은 축복이 아니라 위험이었다. 왕이 비류와 온조 두 아들을 낳았으나 나중에 유화를 따라간다 하여 그들을 남쪽으로 보냈다. 부여 왕실의 내전은 이미 오래된 것이었다. 주몽이 떠난 뒤 부여의 왕실에는 두려움과 질투가 뒤섞였다. 왕족들은 주몽의 후손을 경계했고 귀족들은 새로운 권력을 탐냈다. 그 중심에 비류가 있었다. 그는 기계가 높고 말솜씨가 뛰어났으며 귀인들과 잘 어울렸다. 그러나 그의 야망은 하늘을 찔렀다. 비류는 종종 이렇게 말했다. 주몽의 피가 내게도 흐르거늘 왜 나는 왕이 될 수 없는가? 아우 온조는 어찌 감히 나와 같은 피라 말하는가? 그의 말은 점차 불길이 되어 번졌고 궁중에서는 속삭임이 떠돌았다. 비류가 반정을 꾸민다. 온조와 그의 어머니 소선호는 곧 해를 입을 것이다. 눈보라가 몰아치던 밤 온조는 잠을 이루지 못하고 어머니의 처소를 찾았다. 등잔불 아래서 소선호는 고요히 무언가를 정리하고 있었다. 그녀의 눈빛은 깊고 단단했다. 온조는 조용히 무릎을 꿇었다. 어머니, 더는 여기에 머무를 수 없습니다. 형은 이미 군사와 귀인들을 거느리고 있습니다. 하루라도 늦으면 우린 죽을 것입니다. 소선호는 잠시 눈을 감았다. 그녀는 이미 알고 있었다. 이 궁궐에는 더 이상 자신들의 자리가 없음을. 그래. 내 아비 주몽이 세운 나라는 지금 칼끝 위에 서 있구나. 그녀는 천천히 아들을 바라보았다. 그 눈빛은 결의에 찬 주몽의 젊은 날과 닮아 있었다. 온조야 하늘은 한 사람에게 두 나라를 허락하지 않는다. 그러니 우리가 떠나야 한다. 이 피를 지키려면 새로운 땅이 필요하다. 삼국사기 온조왕본기. 비류와 온조가 남으로 가서 새 나라를 세웠다. 그날 새벽 하늘은 회색빛 안개로 가득했다. 온조와 소선호는 가마도 없이 말을 탔다. 그들을 따르는 자는 고작 수십 명, 부여에서 함께 쫓겨난 이들이었다. 누군가는 조롱했다. 북쪽의 왕족이 어찌 남쪽의 들판으로 도망가느냐. 그곳은 미개한 마한의 땅이다. 짐승과 야만인들이 가득하다. 그러나 온조는 대답하지 않았다. 그의 눈빛은 이미 남쪽 하늘에 닿아 있었다. 바람이 옷자락을 휘날릴 때 그는 마음속으로 되뇌었다. 하늘이 나를 버리지 않았다면 나에게도 길을 열어줄 것이다. 소선호는 마지막으로 북쪽 하늘을 바라보았다. 그곳에는 주몽이 떠난 부여의 산맥이 있었다. 그녀의 입술이 떨렸다. 그대가 남긴 피를 이제 남쪽의 강가에서 꽃 피우리라. 그리하여 한 모자와 그를 따르는 이들은 눈 덮인 산맥을 넘어 남쪽으로 향했다. 발자국마다 눈이 꺼지고 하늘에는 매서운 바람이 불었다. 그러나 그들의 걸음은 멈추지 않았다. 비류와 온조가 남쪽으로 가서 마한의 땅에 이르렀다. 길은 험했다. 산을 넘고 강을 건너며 그들은 하루에 겨우 수리를 이동했다. 밤마다 불을 피워도 얼어붙은 공기는 뼈를 파고들었다. 그러나 온조의 눈에는 두려움이 없었다. 그는 말을 타고 행렬의 맨 앞에 섰다. 눈보라가 얼굴을 때릴 때마다 그는 입술을 굳게 다물었다. 그의 눈앞에는 아직 보지 못한 땅,
푸른 강이 흐르는 남쪽에 평야가 있었다. 이 길 끝에는 반드시 우리의 나라가 있을 것이다. 그의 목소리는 거칠었지만 단호했다. 이 여정이 훗날 백제의 건국 신화로 남게 될 줄 그 누구도 알지 못했다. 하지만 삼국사기는 이렇게 전한다. 온조가 나라를 세우고 위례성을 도읍으로 삼았다. 그날의 발자국이 훗날 서울 송파의 대지 위에 한 왕조의 씨앗이 되었다. 눈 덮인 부여의 겨울을 등지고 온조와 소선호는 새로운 햇살을 향해 나아갔다. 그들이 버린 것은 고향이었고 그들이 얻은 것은 한나라의 운명이었다. 위례성 한강의 안개 속 삼국사기 온조왕본기. 온조가 나라를 세우고 위례성을 도읍으로 삼았다. 나라 이름을 백제라 하였다. 새벽의 한강은 안개로 뒤덮여 있었다. 강 위로 해가 천천히 떠오르자 물결이 금빛으로 물들었다. 아직 세상은 고요했고 바람은 차가웠다. 온조는 언덕 위에 서 있었다. 그의 옷자락은 바람에 흔들렸고 눈앞에는 끝없이 펼쳐진 평야와 강의 물줄기가 반짝였다. 그는 잠시 침묵하더니 낮게 말했다. 이곳은 하늘이 내린 땅이로다. 북쪽으로는 산이 우리를 지키고 남쪽으로는 강이 우리를 감싸주니 여기에 나라를 세우리라. 그 말을 들은 무리들 중 누군가는 울먹였다. 그들은 지난 수개월 동안 산을 넘고 강을 건넜고 굶주림과 추위 속에서도 단 한 번도 멈추지 않았다. 이제 마침내 그 발걸음이 닿은 곳이 바로 이 땅이었다. 삼국사기. 위례성은 산과 강으로 둘러싸여 지세가 험하고 기름져 나라를 세우기에 알맞았다. 위례성은 한강 남쪽의 평야 한가운데 자리 잡은 천혜의 요새였다. 동쪽에는 아차산이 버티고 있었고 서쪽으로는 강이 휘돌아 천연의 해자를 이루었다. 남쪽에는 광활한 농토가 펼쳐져 있었으며 북쪽은 산맥이 감싸 병사들의 방패가 되었다. 온조는 손에 쥔 흙을 들어 올렸다. 그 흙은 부드럽고 따뜻했다. 이 땅은 살아있다. 그가 중얼거렸다. 그 순간 그의 곁에 있던 노장이 물었다. 전하, 이곳을 도읍으로 삼으시렵니까? 온조는 천천히 고개를 끄덕였다. 하늘이 허락한 자리다. 이 강은 백성의 젖줄이 될 것이며 이 산은 나라의 등뼈가 될 것이다. 그날 위례성의 언덕 위에 깃발이 올랐다. 하늘의 바람이 그 깃발을 흔들었고 사람들은 무릎을 꿇었다. 삼국사기. 온조가 나라를 세우고 백제라 이름하였다. 국호를 정하는 날 온조는 천막 안에서 신하들과 밤새 논의했다. 그의 곁에는 모친 소선호와 북쪽에서 함께 내려온 장수들이 있었다. 새로운 나라의 이름을 내려주시옵소서. 하늘이 내려준 땅이라면 그 이름 또한 하늘의 뜻을 따라야 합니다. 온조는 잠시 눈을 감았다. 그리고 한강을 바라보며 천천히 입을 열었다. 100가지의 물이 모여 강을 이루고 강이 흘러 바다로 나아가듯 여러 부족이 하나로 모여 이 나라를 이룰 것이다. 그러니 그 이름을 백제라 하라. 이름은 단순했지만 그 속에는 큰 뜻이 담겨 있었다. 백은 많음을, 제는 물을 뜻한다. 즉 수많은 생명이 모여 흐르는 나라, 함께 어우러져 사는 나라라는 뜻이었다. 사람들은 그 이름을 듣고 탄성을 질렀다. 백제만세, 백제만세. 강가에 울려 퍼진 함성은 안개를 뚫고 하늘로 번졌다. 그러나 백제가 세워졌다는 소식은 곧 주변 소국들의 경계심을 불러일으켰다. 특히 남쪽의 마한 세력은 불편한 기색을 감추지 않았다. 북쪽의 이방인이 어찌 우리의 땅에 왕이 되려 하는가? 그들은 주몽의 후손이라 하나 이곳은 마한의 땅이다. 마한의 몇몇 소국은 연합하여 사신을 보냈다. 온조왕이여, 그대는 부여의 왕손이라 들었다. 하오나 이 한강 남쪽은 이미 우리 선조의 땅이다. 함부로 깃발을 세우지 말라. 이에 온조는 웃으며 답했다. 나는 땅을 차지하려 하지 않는다. 다만 백성을 살리고자 할 뿐이다.
하늘이 준 땅에서 하늘이 준 백성을 거두려 한다. 그의 태도는 굳세면서도 유연했다. 무력 대신 덕으로서 마한의 마음을 돌렸다. 위례성의 첫 겨울, 백성들은 가난했다. 곡식이 모자라 아이들이 굶주렸고 병이 돌았다. 온조는 직접 창고의 문을 열었다. 왕의 곡식이란 곧 백성의 곡식이다. 그는 병든 자를 돌보게 하고 강가에는 곡창을 세워 비축미를 마련하게 했다. 홍수가 나면 직접 나루에 나가 백성들을 이끌었다. 삼국사기. 온조가 나라를 세우고 백성을 어루만지니 나라가 점점 부강해졌다. 그의 다스림은 강직하면서도 온화했다. 백성들은 그를 하늘이 보낸 왕이라 불렀고 밤마다 제단에서 그를 위해 기도했다. 온조는 법을 세웠다. 살인을 금하고 약탈을 막으며 농사와 상업을 장려했다. 각 부족의 우두머리에게 땅을 나누어 주되 백성의 세금은 가볍게 했다. 그는 말했다. 백성은 나의 근본이다. 근본이 부유해야 나라가 서고 근본이 무너지면 왕 또한 무너진다. 이 말은 훗날 백제 왕가의 통치 철학이 된다. 그는 또한 각 부족 간의 결혼을 허락하여 피와 문화를 섞게 했다. 그 덕분에 백제는 이방인들의 나라가 아닌 하나의 공동체로 발전하기 시작했다. 몇 해가 지나자 위례성은 강가의 번영한 도시로 변했다. 시장에서는 물물 교환이 이루어지고 한강에는 배가 떠서 소금과 배, 철과 곡식을 실어 날랐다. 밤이면 성벽 위로 등불이 켜지고 멀리서 바라보면 위례성은 별처럼 빛났다. 그때 한 노인이 아이에게 말했다. 저 불빛은 단지 등불이 아니다. 새로운 나라의 심장이 뛰고 있는 것이다. 어느 날 온조는 다시 언덕에 올랐다. 그가 처음 도착해 백제를 세운 바로 그 언덕이었다. 강은 여전히 흐르고 있었고 그의 곁엔 충성스러운 신하들이 서 있었다. 그는 하늘을 향해 맹세했다. 이 강이 마르지 않는 한 백제의 혼도 꺼지지 않으리라. 내 목숨이 다해도 이 나라의 이름은 강물처럼 흐를 것이다. 그의 말이 끝나자 바람이 불어 깃발이 크게 나부꼈다. 하늘의 구름이 걷히고 태양이 강 위를 비추었다. 그 순간 모든 이들은 알았다. 이곳이 바로 백제의 시작이며 이 강이 앞으로 수백 년간 한민족의 젖줄이 될 것임을. 형제의 나라, 두 갈래의 운명. 삼국사기 온조왕본기. 비류는 미추홀에 나라를 세웠으나 그 땅은 습하고 백성은 곤고하였다. 이에 백성들이 온조에게 귀의하니 나라가 더욱 번성하였다. 바람이 남쪽으로 불었다. 한강의 물 한 개가 거치던 새벽, 두 형제가 강가에 마주 섰다. 비류는 장검을 허리에 찬 채 여전히 위험에 찬 눈빛으로 온조를 내려다보았다. 온조야, 내가 나라를 세운다 하더니 이 강가의 작은 성이 내 꿈이란 말이냐? 그의 말끝에는 조소가 섞여 있었다. 온조는 잠시 침묵했다. 그의 눈동자에는 강물이 비쳤고 강 너머의 안개 속에서 희미하게 산의 능선이 보였다. 형님, 이곳은 하늘이 내린 자리입니다. 강이 우리를 감싸고 산이 바람을 막아줍니다. 사람들이 평온히 살 수 있는 곳이지요. 비류는 코웃음을 쳤다. 나는 바다로 가겠다. 바다에는 무역이 있다. 물고기가 있고 바람이 있고 새로운 세상이 있지 않느냐. 너는 강에 갇혀 살겠지만 나는 바다를 향해 열릴 것이다. 그리하여 두 형제는 갈라섰다. 온조는 남쪽의 강가 위례성에 머물렀고 비류는 서쪽 바다 근처 미추홀, 지금의 인천로 향했다. 비류는 바닷가에 도착하자 흙을 한 줌 쥐었다. 그는 하늘을 향해 맹세했다. 이 땅에서 나의 백제를 세우리라. 온조의 백제와는 다른 바다의 백제다. 그러나 미추홀의 바람은 거셌고 땅은 질었다. 갯벌이 사방을 덮고 밀물이 차오를 때마다 마을이 잠겼다. 왕이시여, 이곳의 땅은 짠물이 스며 곡식을 기르기 어렵습니다.
신하들이 여러 번 간언했지만 비류는 듣지 않았다. 하늘은 강인한 자를 돕는다. 온조는 약한 자를 모았지만 나는 강한 자를 모으겠다. 그는 백성들에게 무거운 세금을 부과하고 성을 쌓게 했다. 그러나 논이 썩고 우물이 염분으로 탁해지자 백성들은 하나둘 떠나갔다. 그해 여름 미추홀에는 역병이 돌았다. 사람들은 밤마다 불을 켜고 기도를 올렸다. 바닷바람에 실려오는 짠내와 함께 울음소리가 마을을 뒤덮었다. 비류는 성로 위에 홀로 서서 바다를 바라보았다. 왜 나를 버리는가 하늘이여. 나는 주몽의 피를 이은 자다. 어찌 아우 온조보다 못한가. 그의 눈빛은 피처럼 붉게 물들었고 그날 밤 그는 칼을 들었다. 삼국사기 온조왕본기에는 이렇게 기록되어 있다. 비류가 미추홀에 나라를 세웠으나 그 땅이 습하고 백성들이 곤궁하니 비류가 부끄러워하여 자살하였다. 한편 위례성의 하늘에는 봄이 찾아오고 있었다. 온조는 논을 열고 수로를 만들게 했다. 그는 직접 백성과 함께 강둑을 다졌다. 왕이 손에 흙을 묻히는 것이 부끄러운가? 그의 미소는 따뜻했고 사람들은 그를 하늘이 내린 왕이라 불렀다. 비류의 소식이 전해진 것은 한강의 버드나무가 푸르게 물들던 때였다. 한 신하가 말없이 왕 앞에 엎드렸다. 폐하 미추홀의 왕께서 스스로 목숨을 끊으셨습니다. 온조는 자리에서 일어나 창밖을 바라보았다. 바람이 불었다. 강물 위에 안개가 흩어지고 먼 곳에서 물새가 울었다. 그는 천천히 말했다. 하늘도 형을 버리지 않았는데 형은 스스로를 버리셨구나. 그는 미추홀의 백성들을 위례성으로 불러들였다. 그들에게 새 밭을 나누어 주고 집을 지어 주었다. 그리하여 백성들은 온조를 찬미하며 이렇게 불렀다. 두 강이 하나로 모여 바다로 흐르듯 두 형제의 백성도 이제 하나가 되었도다. 삼국사기는 이 일을 이렇게 맺는다. 비류의 백성이 모두 와서 복종하니 나라가 더욱 번성하였다. 그리하여 백제는 하나의 나라가 되었다. 하나는 강에서 시작했고 다른 하나는 바다에서 사라졌다. 그러나 두 형제의 선택은 백제의 운명에 깊이 새겨졌다. 온조의 나라 백제는 이후 한강의 물길을 따라 번영하며 고구려와 신라 그리고 중국과의 세월 속에서 찬란한 문화를 꽃피웠다. 삼국시대 중 백제의 건국에 대한 내용을 다루어 보았습니다. 다음 편은 백제의 성장기를 바탕으로 이야기를 풀어볼까 합니다. 다음 영상도 기대해 주시고 영상이 마음에 드셨다면 구독, 좋아요 부탁드립니다.